އެމީހުން ޑަނިއަންސް ދިމާލު. ދެން އަރުވާ. ހަ؟ މޫސާ އަރުވާ. ކޮންތާކު؟ ލައިވް. މޫސާ އަރުވާ. ތިހެން ހުއްޓާ. މައިކް އެކަން ހަންނަވެ. ފަހުގަ މައިނަކަ ތަންޔާރާތަކުންނަކަ ބެނަން. ޢަލީ ޖާވިދް، މުޙައްމަދު ޝިރުވާން. ނޫކުލައިން ހީޓުގަ ދުއްވާލި ރާޅުގެ ފުރަތަމަ ރާޅު 2.50، ރަތްކުލައިން ދުއްވާލި ރާޅު 3.33، ރަތްކުލަ ހީޓުގެ އެއްވަނައިގަ، ދެވަނައިގަ ނޫކުލަ، ޓޯޓަލް 3.17 ގެ ސްކޯރ. ރަތްކުލަ ރާޅަކާ އަޅާފައިވަނީ. އަންޓޭ! އަންޓޭ! މިވަގުތު ލިބިހުރި ނަތީޖާ ބަލާއިރު ނޫކުލަ ހީޓުގެ އެއްވަނައިގަ 4.17، ދެވަނައިގަ ރަތްކުލަ 3.33. ފަސްޓް ޕްރަޔޮރިޓީ ރަތްކުލަ. ރަތްކުލަ އަދި ނޫކުލަވެސް ރާޅެއް ދުއްވާލި. މި 18 މިނިޓް 40 ސެކުންޑް ބާކީ. 17 މިނެޓް 40 ސެކުންތު ކުރިއަށް މިދާ ހީޓުގެ ބާކީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑާ މޫސަ މި ބައްދަލުކޮށްލީ ހަމަ ލައިވްކޮށް ކޮންތަނަކުން؟ އެލައިސް ދޯ؟ އެލައިސް. އެލައިސް ބުންޏަސް ފަހަރެއްގަ ނޭގިދާނެ ބަލާން. ފޯއްމުލަކުގެ ޏަވިޔަނި އަތޮޅު ފޯއްމުލައް ސިޓީގެ މަޝްހޫރު ރާޅުގަނޑު އެލައިސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. ކޮބާ ވަރަށް ފޯރިގަދަ ދުވަހެއް ދޯ މޫސަ މިދަނީ؟ މި ލީގްގެ ތިންވަނަ ދުވަސް މިއަދަކީ. ދެން މާދަމާ މިއޮތީ ހަމަ ބޮޑު ދުވަހެއް ދޯ. ދެން މިއަދު އަނެއްހެން ބުނަންޏާ ހުކުރު ދުވަސްވީމަ ކުޑަކުޑަކޮށް މަޑުމަޑުން ބަދަލުވަމުން މިދަނީ މިހާރު ފެމިލީ އިވެންޓަކަށް މުޅި ހިސާބު އިނގޭ. މިއަދުގެ މި އިވެންޓްތައް ކުރިއަށް ދިޔައިރުގަ ހަމަ ހުރިހާ ހިސާބެއްގައިވެސް ހާއްސަކޮށް ފޯއްމުލަކުގެ ވަރަށް ގިނަ ރައްޔިތުން އައިސް ރާޅާ އެރުންތެރިންނަށް ސަޕޯޓް ދިނުމުގެ އެބަ ތިބޭ. އެހެންވެއްޖެ މީ އެކަ ކުރިން ވެސް ބުނިހެން ފޯއްމުލަކަށް މި މުބާރާތް ގެނައުމުގަ އެންމެ ބޮޑު ހިއްސާއެއް މި އޮތް އެއްބަޔަކީ ހަމަ ހަގީގަތުގަ މި ކޮމިއުނިޓީ ބޭނުން ވުން. އެއާ އެކީގަ ދެން ބިޒްނަސް ކޮމިއުނިޓީގެ ފަރާތުން ވެސް ހަމަ ޕުޝްއެއް ދިންކަން މި އެސޯސިއޭޝަންގެ ރައީސް އަދި ޓީމް ވެސް އެބަ ފާހަގަކުރޭ. އެހެންވީމަ ޖުމްލަކޮށް ބަލަންޏާމު މުޅި މުބާރާތް ކުރިއަށް ގެންދިއުމުގަ ހަމަ ހުރިހާ ދިމާލަކުން އެބަ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރޭ. ވަރަށް ރަނގަޅު ވާހަކަ މޫސަ ތި ފާހަގަ. އަޅުގަނޑު ފަހަތުން އެ ފެންނަނީ މިހާރު. އަދި މިހާރު ކުރިއަށް މިދާ ހީޓްތަކުގަ މި އަޅަމުން މިދަނީ ގިނައިން ފޯއްމުލަކު ކުދިން، ފޯއްމުލަކު ޖޫނިއާސް، ވަރަށް ބައިވަރު ބެލެނިވެރިން އަޅުގަނޑު ދެމީހުންގެ ފަހަތުގަ އެބަ އަނެއްކާ ވަރަށް ވަރަށް ފޯރީގަ އެބަ ގޮވާ މިކޮޅަށް ޖެހޭ، އެކޮޅަށް ޖެހޭ، ކުރިއަށްދޭ، ބޭރު އެބައާދޭ، އެހެން. ވަރަށް ފޯރީގަ މި ދަނީ ކުރިއަށް މިއަދުގެ ހީޓްތައް، މިއަދުގެ ހީޓްތައް، މިއަދުގެ ހެނދުނު ދަންފަޅި ގޮސް އަދި ހަމަ ވަރަށް ފޯރި ގަދަ ހީޓްތަކެއް ދޯ. މެންސް އޯޕަން ޝޯޓް ބޯޑުގެ މި ރައުންޑް 4އާ ކުއާޓަ ފައިނަލްގެ ހީޓްތައް ދިޔައީ ހަމަ ގާތްގަނޑަކަށް ފައިނަލް ހީޓް ލެވަލްގެ ހީޓްތައް ކުރިއަށް ދިޔަ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ. ތިބޭފުޅުން އަޅުގަނޑު ލައިވް ހީޓްސް ބަލާލިޔަ ފެންނާނެ ހަމަ ވަރަށް ކިރި އަޅުގަނޑު ނޭވާ ހިފާއްޓާލާ ކަހަލަ ވަގުތުކޮޅުތައް ހަމަ ދިޔަ. ކާކު ބާއޭ މޮޅުވާނީ؟ އެ ލެވަލްގަ ދިޔައީ. އަނެއްކާވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިއަދު މިހާރު ދެން މިއޮތީ ކުރިއަށް މިހާރު މިދާ ރައުންޑް ނިމުނީ މިއަދު ނިމޭނެ. އެކަމަސް މާދަމައިން އެބަ މާދަމައަކީ މި އިވެންޓުގެ އެންމެ ފަހު ދުވަސް، އެންމެ ފޯރިގަދަ ވެސް ދުވަސް. އެހެން މޫސާ؟ އެހެން. މި މުބާރާތެއްގަ ހަމަ ފެންނާނެ ހުރިހާ ރަހައެއް ކުލައެއް މި މުބާރާތުގައި އެބަ ފެނޭ އިނގޭ. ހަމަ ވަރަށް މި ކީކޭ ބުނާނެ ހީ ނުކުރާ ގޮތްގޮތަށް ވެސް ބައެއްކަހަލަ ހީޓްތައް ބަދަލުވެގެން ދާތަން އެބަ ފެނޭ. އެހެންމަ ޖުމްލަކޮށް ބުނަންޏާމު މި މުބާރާތުގެ ފޯރި މަޑުމަޑުން މަޑުމަޑުން ދުވަހެއް ދުވަހަކަށް ވުރެ ގަދަވަމުން ދިޔައިރުގަ ތިންވަނަ ދުވަސް ހަމަ މި ފޯރީގަ މިހާރު މިއޮތީ މަޑުމަޑުން ޕީކަށް ގޮއްސަ. މާދަމާއަކީ ދެން ގިނަ ފައިނަލްތަކެއް ދާނެ. ވަރަށް ގިނަ ފައިނަލްތަކެއް ފޯރި ހުންނާނެ. ވަރަށް ފޯރި ހުންނާނެ. އަނެއްކާ މީގަ އަސްލު އަހަރުމެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ތަންކޮޅެއް މޫސާ، އަނެއް އަހަރުމެންގެ ސަރފިން އެސޯސިއޭޝަނުން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. ޖޫނިއާސް މިހާރު މި ލީޑް މި ކުރަނީ. ވާހަކައަކީ މެންސް ޑިވިޝަންގަ ވެސް ހަމަ އެންމެ ވަރުގަދަ ރާއްޖޭގެ ނަން މަޝްހޫރު އެތްލީޓުން ރާޅުގަ މިސާލަކަށް އައްމަޑޭމެން، ސްމައިލީ، ޖައިލަމްމެން ފަހަތަށް ޖައްސާލާ މިހާރު އެތިބީ ހަމަ ޖޫނިއާސް އޮތީ. ކުއާޓަ ފައިނަލް ހީޓްތައް ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް އޮތީ ޖޫނިއާސް. އެއްވެސް ސީނިއާ މީހެއް ނެތް. މި ދައްކަނީ މެންސް ޑިވިޝަން، އޯޕަން ޑިވިޝަންގެ ވާހަކަ. މި އަސްލު ވަރަށް ބޮޑު މެސެޖެކޭ މި ދެވެނީ. ރާއްޖޭގެ ރާޅާ އެޅުމުގަ އަސްލު ޕޮޓެންޝަލް ހުރި ވަރު މީގެ މި ފެންނަނީ. ހަމަ އިރާދަކުރެއްވިޔާ އަހަރުންނަށް މާދަމާ ފެނިގެންދާނެ ހަމަ ޔަގީނުން ވަރަށް ފޯރިގަދަ، ވަރަށް ވާދަވެރި ހީޓްތަކެއް. އަޅުގަނޑު މި އިންނަނީ ވަރަށް ކެތްމަދުވެ މިހާރު އެ ހީޓްތައް ހަމަ ބަލާލާ ހިތުން މޫސާ. ފޯއްމުލަކުގެ މި ހިތްގައިމު، ކީކޭ ބުނާނީ، ބީޗް ސައިޑް އިނގޭ މި މާހައުލު. މިހާރު ދެން އަޅުގަނޑު މިތަނަށް ކިޔަނީ ވިލެޖް. އެލައިސް ވިލެޖް މިހާރު މިވަގުތަށް މިއޮތީ. ބަދަލުވި ދޯ މުޅި އެއްކޮށް. ރަނގަޅު. މި ބުނާހެން އެކެ މިހާރުވެސް ހަމަ ވަރަށް ގިނަ ސަޕޯޓަރުން އެބަ ތިބި އަޅުގަނޑު ފަހަތުން އެ ފެންނަ ހިސާ، އަނެއްހެން ބުނަންޏާ، އެއީ ބޮޑަށް މި ސަޕޯޓަރުން މި އުޅޭ ހިސާބަކީ ހަމަ އެ ސަރަހައްދުގަ ފުދޭވަރަކަށް ގިނަ މީހުން މިހާރުވެސް އޮންނާނެ. އަނެއްހެން ބުނަންޏާ ފިނި ޖެހުމާ އެކީގަ ގިނަ ބަޔަކު އައިސް އެބަ ތިބި ހަމަ ސަޕޯޓް ދިނުމަށް. މި ދެން ވަރަށް އުފާވި މަންޒަރެއް އެއީ. ހަގީގަތުގަ މި ސަޕޯޓަރސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނީ އަދި ހާއްސަކޮށް އެ މި އެތްލީޓުންނާ އެތްލީޓުންގެ އާއިލާޔާ މި އެންމެން އައިސް ސަޕޯޓް ކުރަމުން ދާއިރުގަ އެ އަޑާ މި ކަންތައްތައް ބަލާދާއިރުގަ ހަމަ މި ސަރަހައްދު އެބުނާހެން މި ވިލެޖު ތެދަށް ބުނަންޏާ ވަރަށް އުފާވެރިކޮށް ފެންނަނީ ދޯ. އަނެއްކާ މޫސަ މި އިއްޔެ ބަލާ މިއަދުގެ ރާޅުތައް ވެސް ހަމަ އާދަޔާ ހިލާފަށް ރީތިކަން ފާހަގަކޮށްލަން. މިހާރު އިއްޔެގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ވަރަށް ވަރަށް ކުއްލި ވިއްސާރައެއް، ވަރަށް ބޮޑަށް ވައިގަދަވެފަ މި އަނެއް ބުނަންޏާ މުޅި ތަން އޮތީ ފޮޅާލާފަ. އެހެންވީމަ އެހާ ރަނގަޅު، އެހާ އަނެއް ކޮންޓެސްޓަބަލް، ދެން އަޅުގަނޑު ކިޔާނީ ކޮންޓެސްޓަބަލް ނޫން ކަންޑިޝަންއެކޭ. އެކަމު އެހާ ރީތި ރާޅެއް ނޫން. އެކަމު މިއަދުގެ ކަންޑިޝަންއަކީ ހަމަ އަނެއް ބުނަންޏާ ރާޅުގެ ސައިޒު ކުއްޖެއް ކަމަކު ވަރަށް ރީތި، ވަރަށް އޮމާން ރާޅުތަކެއް. އަދި މިހާރު މި ބޮޑުދިޔަވެފައި ގަޑިއާ ބަލާފަވެސް ހަމަ ވަރަށް ރަނގަޅު ޕަރފޯމް ކޮށްލެވޭ ސްކޯރިން ޕޮޓެންޝަލް ރާޅު އެބަ އާދެ. މި ހުރިހާ ގޮތަކުން ވެސް މިއޮތީ އިރާދަކުރެއްވިޔާމު އަހަރުމެންނަށް ވަރަށް ރަނގަޅު މާހައުލެއް ކްރިއޭޓް ކުރެވިފަ. އެންވަޔަރަންމަންޓެއް އެހެން މޫސުން ވެސް އެހާ ރީތިކޮށް މިއޮތީ. އަނެއްހެން ދެން މި ސަރަހައްދު ބަލާލީމަ މި އޮންނަނީ ވިލަޖެހިގެން ވަރަށް ބޮޑަށް މި ކީކޭ ބުނާނެ މުޅި ސަރަހައްދު ހިޔާވެފަ މި އޮންނަނީ ވެސް. ވަރަށް އަސްލު ވަރަށް ހިތްގައިމުކޮށް މި ދަނީ. ދޭތެރެއަކު ކޮފީއެއް ބޯލާ. މޫސަ އަނެއް މި ލަވާޒާ ކޯލްޑް ބްރޫއެއް ބޯލާ. އެ ވަރަށް ހޫނުގަދަ ގަޑިއެއްގަ. އެ ހީޓުގަ އެންމެ ރަނގަޅު ހަމަ އަނެއްހެން ބުނަންޏާ ރިފްރެޝް ވާކަހަލަ އެއްޗެއް އެ ލިބުނީ ދޯ. ހަމަ އަޅުގަނޑު ފާހަގަވި ހަމަ އެތަނުން އަނެއް ޔޫރޯ ސްޓޯރުން ބަހަމުން ދިޔަ ކޯލްޑް ބްރޫ ވަރަށް ގިނަ މީހުން އޭތި ކަމުގޮސްގެން ކޯލްޑް ބްރޫ ބޭނުން ކުރަމުން ދިޔަކަން ހަމަ ފާހަގަކޮށްލަން. މި މޫސަ އަދި ހަމަ ފާހަގަކޮށްލަން މިހާރު މިތަނަށް އެބައުޅޭ ހާދަ ބައިވަރު ކުޑަކުދިންނެއް އައިސް. މި އަސްލު ވަރަށް ކީކޭ ބުނާނެ މި ހަމަ އަނެއް މި ފުވައްމުލަކު ކުޑަކުދިން މި ކުޅިވަރަށް މިހާ ޝައުގުވެރި ވަނީބާ؟ ތީގެ އެއްކަމެއް ގޮތަށް ފާހަގަކޮށްލާނެ އިނގޭ. މިހާރު ހެނދުނުންސުރެ މިއަދުގެ ދެން މި ހިސާބަށް އައިއިރުގަ ހަމަ ވަރަށް ގިނަ މީހުންނާ ކުޑަކޮށް މިހެން ވާހަކަ ދައްކާލާ އަނގަތަޅާލަން ވެސް މަޑުކޮށްލެވުނީމަ ކުޑަކުދިން އެބައުޅޭ ދުވަސްވީ މީހުން އެބައުޅޭ. އެއްކަ މަޅުގަ ރާޅާ އެޅި މީހުން ވެސް ދޭތެރެއަކުން ބަލާލަން އައިސް އެ މީހުންގެ ޅަ ދުވަސް ކުޑަކޮށް މިހެން ހަނދާން ވީމަ އަދި އެއްކަ ބުނާހެން ގައުމީ މުބާރާތެއް ރަށުގަ ކުރިއަށް ދާތީ އައިސް ބަލާލީމަ އެ ހިތްހަމަޖެހުން އެމީހުންނަށް ލިބޭކަން އެ އިހުސާސް ކުރެވުން އެތަން ފެނުން. ދެން ތިބުނި ގޮތަށް ކުދިންތަކެއް މިތަނަށް އައިމަ ކުރިންވެސް ހަމަ ބުނަމުން މިދާ ވާހަކަ ހާއްސަކޮށް އެއްކަ އަހަރުމެން އެބަ ޖެހޭ ވެއްޓާ ރައްޓެހި ކުދިންތަކެއް އަނެއްހެން ބުނަންޏާ ނެރެން. އެއީ މޫދާ ވެސް ރައްޓެހިވާން އެބަ ޖެހޭ، ވެއްޓާ ވެސް ރައްޓެހިވާން އެބަ ޖެހޭ. މީކަންނޭނގެ އެ ޕްލެޓްފޯމަކީ ކުދިންނަށް އައިސް ބަލާލާ ކީއްކަން މި ކުރަނީ، ކޮންކަހަލަ ގޮތްގޮތަކަށް ކުރިއަށްދާ ކަމެއްކަން. އެހެން ކޮންމެސް ގޮތަކަށް ބައިވެރިވެ ލެވުން. އުއްމީދު މި ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަދި މިއަށްވުރެ އިތުރުވެސް ވާނެ ކަމަށް ކުދިން މިކަމުގަ ބައިވެރިވާނެ. މޫސަ، އަޅުގަނޑު މާދަމައަށް އެބައިން ކުޑަ ހަމަ ވަރަށް ހާއްސަ އިވެންޓެއް ވެސް އެބަ ތައްޔާރުވަމުން ދަނީ. ރަށުގެ ބައެއް ސްކޫލްގެ ދަރިވަރުން މިކޮޅަށް އަޅުގަނޑު މި ރާވަނީ ގެންނަން. ގެނެސް އެމީހުންނަށް ކޮންމެސް ވަރަކަށް މި ސަރފިން ކޮމްޕިޓިޝަންއެއް ހިނގާ ގޮތަށް މި އަނެއް ވާގޮތަކީ ހަމަ މި އަޅުގަނޑު ގޮސް މި މީހުންނާ ވާހަކަ ދައްކާލީ މި އެމީހުންގެ ވަރަށް ބައިވަރު ސުވާލުތައް ހުރޭ. މި ކިހިނެއް ހިނގާ މުބާރާތެއް ކިހިނެއް އަނެއް މި ސްކޯ ކުރަނީ؟ މިހާރު މިދާ ފުޓުބޯޅަ ވެއްޖެ ފެނޭ ގޮސް ބޯޅަ ގޯލަށް ވަންނަތަން. އެހެން އަނެއް އަޅުގަނޑު މި ގަސްތު ކުރަނީ އަނެއް މާދަމާ ސްކޫލް ކުދިން، ސީނިއާ ކުދިން ގެނެސް އެކުދިންނަށް ކޮންމެސް ވަރަކަށް އެވެއާނެސް އެއް ނޫނީ އެޑިއުކޭޓިވް ސެޝަންއެއް ގޮތަށް ކުރިއަށް ގެންދަން ވެގެން އަސްލު ރާޅު މި ޖަޖް ކުރެވޭ ގޮތާ މި ކަންތައްތަކާ ބެހޭ ގޮތުން. ދެން އަދި އޭގެ އެންމެ މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑު ބޭނުންވަނީ އެކުދިންނަށް ވިސްނަދޭން މި ރާޅުގަނޑަކީ އަނެއް ރަށަށް ލިބިފައި ވަރަށް ވެސް އަގުހުރި މުދާގަނޑެއް. އަނެއް ބުނަންޏާ އެސެޓެއް ކަން އެބަދޭ. ދެން އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ދެއްތޯ މިހާރު މި އަނެއް މި މިޔަރު މިއޮތީ ވެސް. އަޅުގަނޑުމެންނަށް އަނެއް ރޭގަ މިކޮޅުގެ ޑައިވް ސެންޓަރަކުން އަޅުގަނޑުމެންނަށް މިހާރު މި އައިސްގެން އުޅޭ ވެއްޓޭކުން ރޭގަ ދިން އަނެއް މި ވަރަށް ފުރިހަމަ ސެޝަންއެއް މިޔަރުތަކާ ބެހޭ. އަޅުގަނޑު ހަމަ ހުސްވި އިނގޭތޯ ހަމަ މި ފުވައްމުލަކަށް މި މިޔަރު ޓައިގަރ ޝާކް އެއީ ހަމަ ވަރަށް ހާއްސަ. އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ހީވާ ގޮތަކަށް ނޫން، ވަރަށް ބައިވަރު ކީކޭ ބުނާނެ ހަމަ މި ވަރަށް އިލްމީ ސެޝަންއެއް އަޅުގަނޑުމެންނަށް ދިނޭ ރޭގަ. އިނގޭތޯ ހަމަ އެއާއެކުވެސް އަޅުގަނޑުމެންނަށް އިތުރަށް ފުވައްމުލަކަށް ލޯބި ޖެހޭ. ދެން އަޅުގަނޑު ބުނެފިން މިހާރު އަޅުގަނޑު ގޮޔަން ގޮސް ބަލާހަރޭ ވަޅޯ ކާރީގަ އަޅުގަނޑަށް ޝާކު ދައްކާލަ. އެކަން ވެސް އަނެއް އަޅުގަނޑު ފުވައްމުލަކުން ފުރުމަކުރެ އުއްމީދު ކުރަނީ ޓައިގަރ ޝާކެއް ހަމަލޮލުން ބަލާލުމުގެ ފުރުސަތު ލިބޭނެ. އެ ހޯދަން ޖެހެން. މެޗެ މިހާރު ވަރަށް ގިނައިން އެބަ ބުނަން އެންމެން ކައިރިސް ފުވައްމުލަކަށް ނާންނައްޗޭ ދެ ދުވަހަށް. އިނގޭ. އެހެން މި ބުނާ ސަބަބަކީ ފުވައްމުލަކަށް ދެ ދުވަހަކުން ފުވައްމުލަކެއް ނުބެލޭނެ. އެ ވަރަށް ސާފު. ދެ ދުވަހުން ފުވައްމުލައް ނުބެލޭނެ ސަބަބަކީ ދެންމެ ބުނޭ ފުރަތަމަ އެއްޗަކަށް މިސާލަކަށް ހަމައެކަނި މޫދު. މޫދުގައި އެބަ ބަލަން ޖެހޭ މިތަނުގައި އުޅޭ މިޔަރުތަކާ ރާޅާ މި ހުރިހާ އެއްޗެއް. އަނެއްކާ މިޔަރު ވެސް އެންމެ ވައްތަރެއް ނޫނެއްނު. އެންމެ އެބަ އުޅޭ ވައްތަރެއް. ދެތިން ހަތަރު ވައްތަރެއްގެ މިޔަރު. އާންމުކޮށް އޭގެ ބައެއް ސަރަހައްދަކުން ނުފެންނަ އެއްޗެއް އެބަހުރި މިކޮޅުން ފެނިފަ. އެހެންމަ ދަތުރު ހަދައިގެން އެބަ އާދޭ ހަމަ މީހުން އެ ބަލާލަން. އެހެންމަ އެއްދުވަހު މޫދަށް އެރިފަ އަނެއްދުވަހު ފުރަން ވެއްޖިއްޔާމު ރަނގަޅުވާނެ ފުވައްމުލަކަށް ދަތުރު ދިގުކޮށްލިޔާ. ދެވަނަ އެއްޗަކީ ރާޅު. ތިންވަނަ އެއްޗަކީ މި ގުދުރަތީ މާހައުލު އޭގެ ޒާތުގަ ބަލާލަން އެބަ ބޭނުންވޭ ބައެއް މީހުން. މިސާލަކަށް ހުރިހާ ކުޅިއެއް، ކުޅިތަކަށް ޒިޔާރަތްކޮށް އެތަން ބަލާލަން. އެހެންމަ ފުވައްމުލައް އޭގެ ޒާތުގަ ފުލް ޕެކޭޖެއް ލިބޭނީ ދެތިން ދުވަސް ކޮށްގެން އިނގޭ. އަދި އެއީ މޫދުގެ ވާހަކަ އެއްތަ؟ ކުޅިޔާ ކޮބާތޯ އަދި އަނެއް ފުވައްމުލަކު ހުރި ސަގާފީ ތަންތަން. އެގްޒެކްޓްލީ. އެހެން. އަދި ބައިވަރު ސަގާފީ ތަންތަން މިހިރި މިސާލަކަށް އެތައް ސަތޭކަ އަހަރު ދުވަސް ވެފަ ހުރި މިސްކިތްތަކާ، އަވިއްތަތަކާ، މިހެން ގޮސް ބައިވަރު އެބައޮތެއް ނޫންތޯ. މި ހަމަ އަސްލު ފުވައްމުލަކީ ހަމަ ރާއްޖޭގެ ތަފާތު ޑެސްޓިނޭޝަނެއްކަން ހަމަ ފާހަގަކޮށްލާނަން. އެއީ މީހުން ދިރިއުޅޭ ގޮތާ އަދި އަހަރުމެން އާންމުކޮށް އެންމެންވެސް ބުނާނެ ކަންނޭނގެ ބޮނޑި ލިބޭނެ ހަމަ މިތަނުން ވެސް އެތަނުން ވެސް. އެކަމް ބޮނޑީގެ ރަހަ ތަފާތު ދޯ. ތަފާތު. އެ ތި ކުރިއަށް ދާ ގޮތް ތަފާތު. އެހެން މީ ހަގީގަތުގަ މި އެކްސްޕީރިއެންސް ކޮށްލަން އަނެއްހެން ބުނަންޏާ ރާއްޖޭގެ ރަށަކަށް އަންނަންޏާމު ހަމަ އެންމެ ތަފާތު އެކްސްޕީރިއެންސެއް ލިބޭނެ އެއް ރަށަކަށް ވާނެ ފޯއްމުލައް. ހުރިހާ ދިމާލަކުން ހުރިހާ ގޮތަކުން. މިއަދުގެ ހުރިހާ އިވެންޓްތަކަށް ބަލާލާއިރު ހަމަ ފާހަގަކޮށްލަން އިނގޭ ވަރަށް ފޯރިގަދަކޮށް އަދި ގިނަ ވަރަށް ފޯރިގަދަކޮށް ސަޕޯޓަރުންނާ އެކީގަ ކުރިއަށް ދާތީ މި. އަޅުގަނޑު ހީވަނީ އަދިވެސް ހަވީރު ވާވަރަކަށް މީހުން ކުރި އަންނަމުން ކަންނޭ މި ދަނީ. މިހާރު ހަމަ ކުޑަ އިރުކޮޅެއް ކުރިން މި އަޅުގަނޑު މި ފެށީ އަނެއް ޖޫނިއަ އަންޑަ 18 ބޯއިސްގެ ބޮޑީ ބޯޑިން. އެ ޑިވިޝަންއަކީ އެންމެ ގިނަ، ހަނދާންވާ ގޮތުން ވެއްޖެ 19 ކުދިން އެބައުޅޭ. ހަމަ ހުރިހާ ކުދިންނަކީ ވެސް ފޯއްމުލަކަށް ނިސްބަތްވާ ކުދިން. އެހެން ވެއްޖެއްޔާމު އެ ކޮންމެ ކުއްޖެއްގެ ބެލެނިވެރިޔަކު އަންނާނެ ކަމަށް ބަލަނީ ކުދިންނަށް ސަޕޯޓް ކުރަން. އަޅުގަނޑު އޭތި ކަންނޭ މި ފަހަތުން މި ފެންނަން ދާނެ. ހަމަ މި ހުރިހާ ކަންތައްތަކާ އެކީގަ ލައިވް ކަވަރޭޖް އަޅުގަނޑުމެން ހަމަ ހެނދުނުން ފެށިގެން މި ކުރިއަށް ގެންދަނީ. އޭގެ އިތުރަށް މި ހީޓްތަކާ އަދި އެހެން ދިމަދިމާލުން ވެސް އިންފޮމޭޝަން ހަމަ ގެނެސްދެވޭތޯ މަސައްކަތް މި ކުރަމުން ދަނީ. ހަމަ މީ ކަންނޭނގެ އަސްލުގަ ކޮމިއުނިޓީއަކަށް އައިސް މުބާރާތެއް ބޭއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް ހަގީގަތުގަ. އެގޮތަށް ބަލާއިރުގަ މިހާރުގެ މި ހީޓް ކޮންމެސް ވަރަކަށް ޗޭ. އެތަނަށް ދާން، އެތަނަށް ދާން، އެތަނަށް. Bodyboarding under 18 boys round 2, heat 2. ބާކީ 11 މިނެޓު. އާދެ، އަޅުގަނޑު މިވަގުތު ހުއްޓިލާ މިއިނީ ފުވައްމުލައް ސިޓީގެ މޭޔަރ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް މި ޕްރޮގްރާމަށް ވާގެ މި އިވެންޓަށް ދެއްވާ ފަރާތަކީ އަދި ހޯސްޓިން ޕާޓްނަރަކީ ފުވައްމުލައް ކައުންސިލް، ސިޓީ ކައުންސިލް. އެހެންކަމުން އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ މިވަގުތު އަޅުގަނޑާއެކު މޭޔަރ ހުންނެވީ. މޭޔަރ ކޮބާ ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވެނީ މިތަނުގަ ދިވެހި ސަރފް ލީގުގެ އިވެންޓެއް ކުރިއަށް ދާތީ؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި މުބާރާތް މި ހޮސްޓް ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ޝަރަފެއް އިނގޭތޯ. މީގެ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ ސާފަރުން އެބަ ދައްކާލެވޭ ފުވައްމުލަކުގެ މި ސާފްގެ އެކްސްޕީރިއެންސް އަދި ރީތިކަމާ ކީމަ. އަޅުގަނޑަށް ވަރަށް މުހިއްމު އިވެންޓެއް ފުވައްމުލަކުގެ ސާފިން ޕްރޮމޯޓް ކުރުމަށް. އަދި ހަމަ އެއާއެކު ފުވައްމުލައް ޕްރޮމޯޓްކޮށް އަޅުގަނޑުމެންގެ މެހުމާންދާރީ ދައްކާލުމުގެ ލިބޭ ފުރުސަތެއް. އެގޮތުން ހަމަ ވަރަށް އުފާވެރި ފުވައްމުލަކު ކައުންސިލް އަދި ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް މިކަމުގަ ލިބޭ ވަރަށް ބޮޑު ފަހުރެއް އަޅުގަނޑުމެންނަށް. މި ވިދާޅުވެއްޖެ، މި މެހެމާންދާރީ ވާހަކަ އަޅުގަނޑުމެންނަށް އޭތި ފެނިއްޖެ. ވަރަށް ގާތް. ދެން އެއަކަށް އަޅުގަނޑުމެންނަށް ފުވައްމުލަކުން ލިބުނު މެހެމާންދާރީއަކީ ނެކްސްޓް ލެވެލް އެއް އިނގޭތޯ. އެއާއެކު އަޅުގަނޑުމެން މިހާރު މި މުބާރާތުގެ ނަންވެސް ކޮންމެސް ވަރަކަށް މިޖެހެނީ ބަދަލު ކުރަން ކަންނޭނގެ. މި ދިވެހި ސަރފް ލީގް އެލައިސް ރިޓްރީޓް ކަހަލަ އެއްޗަކަށް އިނގޭތޯ. އެކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް. މޭޔަރ ވިދާޅުވެދެއްވާ، މި މުބާރާތުގެ ސަބަބުން ފުވައްމުލަކު ރާޅާ އެޅުމަށް ކޮންކަހަލަ ބަދަލެއް އަންނާނެ ކަމަށް ގަބޫލު ކުރައްވަނީ؟ މި ގަބޫލު މިކޮޅު ވަރަށް ގިނަ ކުދިން އެބަތިބި ރާޅާ އެޅުމުގަ ހަމަ ބޮޑީ ބޯޑިންނާ ސާފިންނާ. ދެން މީގަ ހަމަ ވަރަށް ދުވަސްވެއްޖެ ކުދިން ވާހަކަ ދައްކާތާ ރަށުގަ ތިބެގެން މުބާރާތެއްގެ ބައިވެރި އެ ކުދިންގެ ހަމަ ދައްކާލަން އެ ފުރުސަތު މި ބޭނުންވެގެން ވާހަކަ ދައްކާތާ. ދެން އެ މާލެއަށް ނޫނީ އެހެން ދިޔުމަކީ ހުރިހާ ކުދިންނަށް ވާނެ ކަމެއް ނޫން. އެ މަޅު ދަންނަވާނީ މި މުބާރާތުގެ ތެރެއިން ވަރަށް ގިނަ ކުދިންނަށް ފުރުސަތު ލިބިއްޖެ އެ ކުދިން ހަމަ ދައްކާލަން އިނގޭތޯ. ވަރަށް މި ހަމަ މި ޕޮޓެންޝަލް ތިބި ކުދިން އޮތީ ހަމަ އެމީހުންނަށް ރަށުގަ ތިބެގެން އަނެއް އާއިލާ ރައްޓެހިންނަށް އެތަން ކަންތައް ދައްކާލެވި އެ ފުރުސަތު ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންވީމަ އެ ކުދިންނަށް ކުރިން އޮތް ތަނުގަ ހަމަ ނެޝަނަލް ލެވެލްގަ ވާދަ ކުރުވަން ވެސް އެބަ ލިބުނު ހިތްވަރެއް. އެހެންވީމަ ހަމަ ދަންނަވާނީ މި މުބާރާތަކީ ވަރަށް ބޮޑަށް ފެށުމެކޭ، އެ ކުދިންނަށް ވެސް އެ ލިބުނު ހިތްވަރެއް. އެހެންވީމަ ފިއުޗާގަ މި މާލެ އަދި މި ރާއްޖެ މުބާރާތަކަށް ބައިވެރިވާ އެ ކުދިންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންވީމަ ރަނގަޅު ސްޓާޓެކޭ. އަދި ހަމަ ކުރިން އޮތް ތަނުގަވެސް ރަށުގަ ތިބެގެން އެ ވާދަ ކުރޭނެ ގޮތް އެ އިންތިޒާމް ކުރުމީ އަޅުގަނޑުމެންގެ ހަމަ ކައުންސިލްގެ ވަރަށް ބޮޑު ވިސްނުމެއް. އަދި ހަމަ އެކަމުގަ ތިބޭފުޅުންނާ ގުޅިގެން އަޅުގަނޑުމެން ބޭނުމޭ ކުރިއަށް ދާން ވެސް އެކަމުގަ. އާދެ، އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެން އެމްއެސްއޭން ހަމަ ފުލް ސަޕޯޓް ދޭނެ އިނގޭތޯ. ރާޅާ އަޅަން ކުރިއަރުވަން ރާއްޖޭން ތެދުވާ ކޮންމެ ބައެއްގެ ފަހަތުގަ އިރާދަކުރެއްވިޔާ މޯލްޑިވްސް ސާފިން އެސޯސިއޭޝަން ހަމަ ފުލް ސަޕޯޓް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ލިބޭނެ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި އަޅުގަނޑުމެންގެ ޑީއެސްއެލް މި ކޮންމެ ސްޓޮޕަކަށް ދާއިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑު އުއްމީދެއް އެއީ އެ ރާޅުގަނޑު ދުނިޔެ ދައްކާލުން އިނގޭތޯ. ދެން މި ފޯމުލައް މިއޮތީ އެކަހަލަ ކަމަކަށް ކިހާވަރަކަށް ތައްޔާރުވެފަތޯ؟ މިސާލަކަށް މި ސާފް ޓޫރިޒަމްއަށް ކިޔަމާ ހިނގާ. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ފޯމުލައް ކައުންސިލް ވެސް ރާއްޖެ ޕްރޮމޯޓް ކުރާއިރު ހަމަ މި މިހާރު ޑައިވިން އެކަންޏެއް ނޫން އިނގޭތޯ މި ދައްކަނީ. ޑައިވިންއާ އެކު ހަމަ މި ސާފިން ވެސް ހަމަ ދައްކަން. ދެން މިކޮޅުގެ ސާފް ކޮމިއުނިޓީ ހަމަ ވަރަށް ގިނައިން ހަމަ މިކޮޅުގަ ހުންނަ މި ރާޅުގެ އެ މި ރީތިކަމާ އޭގެ މި ހަމަ މި އަނެއް ސާފް ކުރަން އެކަށީގެން ރާޅުކަން އެ ވާހަކަ ހަމަ ވަރަށް ގިނައިން އެބަ ދައްކާ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލްގެ މި ފޯމުލައް، ޑިސްކަވަރ ފޯމުލައް ސައިޓުގަ ވެސް އަޅުގަނޑު ހުންނާނެ ފޯމުލަކުގެ ރާޅާ އެޅުމާ އަދި ސާފް ސްޕޮޓްތަކުގެ ވާހަކަ ވެސް ދީފަ. އެހެންވީމަ މިކޮޅުން ހަމަ މި އަޅުގަނޑުމެން ހުންނަ ތުނޑި އިނގޭތޯ މީ ހަމަ އާންމުކޮށް އެންމެ ގިނަ ދުވަސްވަރު އަޅުގަނޑުމެން ސާފް ކުރެވޭ ތަން. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން އަނެއް މި ބިޅިފޭށި އެ އެއާޕޯޓް އަނެއް ފަރާތް އެވެސް ހަމަ އެ ކުދިން ބުނާ ގޮތުން ވެއްޖެ ހަމަ އިންޓަރނޭޝަނަލް އެ ލެވެލްގެ ސާފް ސްޕޮޓެއް. އެހެންވީމަ މި ކަންތައްތައް ޕްރޮމޯޓް ކުރަން އަޅުގަނޑުމެން ހަމަ އިތުރަށް ބޭނުންވާ ތިޔަ އެހީތެރިކަން ވެސް ސާފް ކޮމިއުނިޓީއާ އަދި ހަމަ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެން ގުޅިގެން މި ފޯމުލަކީ ހަމަ ސާފިން ޑެސްޓިނޭޝަން ގޮތަށް އަޅުގަނޑުމެން އެކަންތައް ކުރެވިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކޮމިއުނިޓީ ތައްޔާރު، ސާފް ކުދިން ތައްޔާރު. އެހެންވީމަ ހަމަ ކައުންސިލް މަސައްކަތް ކުރޭ. އެހެންވީމަ ރަނގަޅު ޓައިމެއް ކަމަށް ދަންނަވާނީ. ވަރަށް އުއްމީދީ ވާހަކަތަކެއް އިނގޭތޯ މޭޔަރުގެ ފަރާތުން އަޅުގަނޑު ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މިހާރު އަޅުގަނޑުމެން އަނެއް މި ނެޗުރަލް ސްޓޭޑިއަމް ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މި ކުޅިވަރަކީ އެއްވެސް ވަރަކަށް ސްޓޭޑިއަމް އެހެން ހުރިހާ ކުޅިވަރަކަށް އުޅެނީ ދަނޑެއްގަ ޓަރފް ނޭޅިގެން ނޫނީ ލައިޓް ހަރު ނުކުރެވޭ. އަޅުގަނޑުމެންގެ ވެއްޖެ މިއޮތީ އަނެއް ނެޗުރަލް ސްޓޭޑިއަމް. މީތި ހަގީގަތުގަ އަނެއް މި ރައްކާކޮށް ދެން ކުރިއަށް އޮތް ޖީލްތަކަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް ކަމެއް. ކިހިނެއްތޯ ކައުންސިލް ވިސްނުން ހުރީ މި ރާޅުތައް އަނެއް މި ރައްކާކޮށް އެތަންތައް ޕްރޮޓެކްޓް ކުރުމަށް؟ އާދެ، އިނގޭތޯ ހަމަ ވަރަށް ބޮޑަށް މި ވިސްނާ ކަމެއް އަދި ކަންބޮޑުވާ ކަމެއް ބައެއް ފަހަރަށް މި ތަރައްގީގެ މަޝްރޫއުތަކާ އެއްކޮށް، މިސާލަކަށް އަޅުގަނޑުމެން މި ތޮށިލުމުގެ ތެރޭގަސް އަޅުގަނޑުމެން ކައުންސިލުން ހަމަ ބޮޑަށް ރެއިސް ކުރި އިޝޫއަކީ ކިހިނެއްތޯ މި ތޮށިގަނޑުގެ ސަބަބުން ތުނޑިއަށް ވާނީ، ތުނޑީގެ ވެލިގަނޑާ ތުނޑީގެ ރާޅު. އެހެންވީމަ އެ ބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ ދިރާސާ ކުރެއްވި، އަނެއް މި މޮޑެލްތައް ހައްދަވައިގެން ބެއްލެވި، ރާޅުތައް މި ހިމާޔަތްކުރަނީ ކިހިނެއްތޯ، މި ވެލިގަނޑު ހިމާޔަތްކުރަނީ ކިހިނެއްތޯ އިނގޭތޯ. އެހެންވީމަ މި އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭނެ ކަމެއް. ދެން ހަމަ މި ބިޅިފޭށި އިނގޭތޯ އަޅުގަނޑު ކުރިން އެތަނުގަވެސް އޭރު މި އެއާޕޯޓު މި ރަންވޭ ބޮޑުކުރުމުގެ ޕްރޮޖެކްޓް ވާހަކަ ދެއްކުނުއިރުވެސް އަޅުގަނޑުމެން ހަމަ މި ސާފް ކޮމިއުނިޓީއާއެކު ކައުންސިލުންވެސް އެ އިޝޫ ނެގި އެތާ ހުރި ރާޅުތަކަށް ވާނީ ކިހިނެއްތޯ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުމަކީ ހަމަ މިހާރު ފެށިގެންވެސް އަޅުގަނޑުގެ މި ރާޅު ޕޮއިންޓްތައް ހިމާޔަތް ކުރުން، އެ ކަންތައްތަކަށް މި ހުރަހެއް އަންނަ ގޮތަށް މި ރާޅުތައް ނެތިގެންދާނެ ގޮތަކަށް އަޅުމެން ތަރައްގީ ކަމެއް ނުކުރާނެ އިނގޭތޯ. އެ ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާވާ ވާހަކަ އިނގޭތޯ އަޑުއަހަން. އެއީ އަޅުގަނޑުމެންނަށް އަނެއް ގިނަ ރާޅުތަކަށް މިހާތަނަށް ހަލާކުވެފަ ހުރީ ހަމަ މައިގަނޑު ގޮތެއްގަ ތަރައްގީގެ މަޝްރޫއު ގެންނައިރުގަ އެ ތަންތަން ރައްކާތެރި ކުރެވޭނެ ގޮތް އޭގެ އެ ތަރައްގީގެ ޕްލޭންގެ ތެރެއަށް ލެވިފަ ނެތުމުގެ ސަބަބުން. އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަނީ ފޯމުލަކުގެ ތަރައްގީގެ ޕްލޭން ހެދިގެން ދާނީ ރާޅުތައް ހިމާޔަތް ކުރެވޭނެ ކަހަލަ ނިޒާމެއްގެ ތެރެއިން. އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، ފޯމުލައް ކައުންސިލަކީ ވަރަށް ބޮޑަށް ކުޅިވަރަށް ހަރަދު ކުރައްވާ ކުޅިވަރު ކަންކަން އަނެއް މި ހިންގާ ކައުންސިލެއް. މީގެ ކިހިނެއްތޯ މީގެ ނަތީޖާ ފެންނަމުން އަންނަނީ؟ އާދެ، މި އަޅުމެން މި ފޯމުލަކުގެ ކުޅިވަރު ތަރައްގީ ކުރުމަށް ކައުންސިލުން ހަރަދު ކުރުމުގަ ހަމައެކަނި ފޯމުލަކު ކުދިންނަށް ކުޅެލަން ޗާންސް ދިނުމެއް އެކަންޏެއް ނޫން. އެއަށްވުރެސް އަޅުމެން ބޮޑަށް ވިސްނުމަށް ގެންގުޅެން ފޯމުލަކީ މި ސްޕޯޓްސް ޓޫރިޒަމްގެ މަންޒިލެއް ގޮތަށް ހެދުން އިނގޭތޯ. އޭގެ ބޭނުމަކީ ހަމަ ކުޅިވަރުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ފޯމުލަކަށް އާމްދަނީ އިތުރު ކުރުން. އެހެން ހަމަ ކުރިންވެސް ހަމަ ތި ވިދާޅުވި ގޮތަށް މި އަނެއް މި ސާފިންނަކީ އަޅުމެންނަށް އެކަމުގެ އެންމެ ޕޮޓެންޝަލް ބޮޑު ކުޅިވަރެއް އިނގޭތޯ. ދަނޑު ތަރައްގީ ކުރުމާ، ޓާފް އެޅުމާ، މި މެއިންޓެއިން ކުރުމާ މިކަންތައް ވަރަށް ކުޑަ. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރާނަން ސާފިންނަކީ ފޯމުލަކަށް މި ސްޕޯޓްސް ޓޫރިޒަމް ގޮތުގަ އަޅުމެންނަށް ބޭނުންކުރެވޭ އެންމެ ބޮޑު އެންމެ ރަނގަޅު ކުޅިވަރު ކަމަށް. އެހެންވީމަ އެގޮތުން ހަމަ މިގޮތަށް ނެޝަނަލް ލެވެލްގެ އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ތަނުގަ ހަމަ ރީޖަނަލް އިނގޭތޯ ހަމަ މި އިންޓަރނޭޝަނަލް މުބާރާތެއް ބާއްވަން އަޅުމެން ވަރަށް ބޮޑަށް މިހާރު ވިސްނަން. މީގެ މިހާރު މިދާ މުބާރާތެއް ކާމިޔާބާ އެއްކޮށް. އެހެންވީމަ ހަމަ މި ސްޕޯޓްސް ޓޫރިޒަމްގެ ވިސްނުމަކީ އަޅުމެން އެންމެ ބޮޑަށް މި ޑްރައިވް ކުރާ ކަންތައް. ދެން ހަމަ ފުޓްސަލަށް ވިޔަސް އަދި ހަމަ ބެޑްމިންޓަން ވިޔަސް ޓީޓީއަށް ވިޔަސް އަޅުމެންގެ ވިސްނުމަކީ ހަމަ އެގޮތަށް ކުރިއެރުން އޭގެ ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދާން ބޭނުންވެއްޖެ އަޅުމެންނަށް މީގެ އިކޮނޮމިކް ބެނެފިޓާ އެއްކޮށް ދިޔުން ކަންނޭނގެ މި މުހިންމު. އެ ވިސްނުމަށް ކުރިއަށް. އަނެއްކާ ހަމަ ކުޅިވަރަކީ ވަރަށް ބޮޑަށް ޒުވާނުން އެމީހުން ވެސް އެންގޭޖް ކުރުވާ، އެމީހުންގެ ކަންކަން ވެސް އިސްލާހުގެ މަގަށް ގެންދިއުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅާ އެއްޗެއް. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ އޭގެ ތެރެއިން ކައުންސިލަށް ފާހަގަވެފަ ހުންނަނީ؟ އާދެ، މީގެ އަޅުމެން ހަމަ ދެން ވަރަށް ބޮޑަށް މި ބައެއް ފަހަރަށް ކައުންސިލް އަޅުމެން ބައެއް ކުދިން މަލާމާތް ކުރާނެ މި އަނެއް މި ކުޅިވަރަށް ކައުންސިލް އިނގޭތޯ. އަޅުމެން ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން އަޅުމެން ކައުންސިލުން ކުޅިވަރަށް ހަރަދު ކުރުމުގަ ތި ވިދާޅުވި ގޮތަށް މި އަނެއް ކުދިންގެ މި އުޅުމާ އިނގޭތޯ އެ ރަނގަޅު މަގުން ކުރިއަށް ދިޔުމަށް އަޅުމެންނަށް މި ފޯރުކޮށްދޭ ވަރަށް މުހިންމު ވަސީލަތެއް. ދެން މިކަމުގަ ހަމަ މި ރަށުގެ މި ތަފާސް ހިސާބު ހެކިވާނެ، އަދި ފުލުސް ހެކިވާނެ ކުޅިވަރާ އެއްކޮށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ޒުވާނުން އެ ނުބައި މަގުން އަޅުމެންނަށް ބަދަލު ކުރެވިއްޖެކަން އިނގޭތޯ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް މިހާރު ހަމަ މި ރަށުގެ އަމާންކަމާ ކުދިން މި ކުށަށް އަރާގަތުން ވަރަށް ބޮޑަށް ކުޑަވެއްޖެ. އެހެންވީމަ ކުރިން އޮތްތަނުގަ ވަރަށް ބޮޑަށް ފޯކަސް ކުރާނަން ކުޅިވަރުގެ ތެރެއިން ޒުވާނުން ހާއްސަކޮށް އިނގޭތޯ ހަމަ މަގަށް އަޅުވަން. އަދި ކުޅިވަރުގެ ތެރެއިން ކުދިންނަށް މައުލޫމާތު ދީ، ޑިސިޕްލިންއާ މިކަންތައް މި އަނެއް އިތުރަށް ދަސްކޮށްދީ، ރަނގަޅު މި ރަނގަޅު ރައްޔިތުން ގޮތަށް، ރަނގަޅު މުސްލިމުން ގޮތަށް އުޅެން އެ އަޅުމެން ހަމަ ކުޅިވަރުގެ އެ ވަސީލަތެއް ގޮތަށް ބޭނުން ކުރާނެ ކަމެއް އަނެއް ކުރިއަށް ތަނަށް ވެސް. ކޮންމެއަކަސް ވަރަށް އުއްމީދީ ވާހަކަތަކެއް މި އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ. ދެން ދިވެހި ސަރފް ލީގުގަ އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ ތަނުގަ ފުވައްމުލަކުގެ ރާޅާއެޅުންތެރިން ފެންނަނީ ތަންކޮޅެއް މަދުކޮށް. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މި އިވެންޓަށް ފަހުގަ އެކުދިންނަށް ކައުންސިލްގެ ސަޕޯޓާ އެކުގަ ފުވައްމުލަކުގެ ރާޅާއެޅުންތެރިން އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް ދައްކާލުމުގެ އެކުދިން ވިސްނުން ގެންގުޅޭނެ ކަމަށް. އާދެ، އިރާދަކުރެއްވިއްޔާ މިގޮތަށް ވާނެ އިނގޭތޯ. ހަމަ މިކޮޅަކީ ހަމަ ޒަމާނުއްސުރެ އިނގޭތޯ ހަމަ އެކި ގޮތްގޮތަށް ރާޅާ ވަރަށް ރައްޓެހި، ކަނޑާ ރައްޓެހި ބަޔަކު އުޅުނު ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ލޭގަ ހުރި ކަމެކޭ. އެހެންވީމަ އެކުދިންނަށް ބޭނުންވަނީ އެ ފުރުސަތު ހޯދަދޭން. އެހެންވީމަ ކައުންސިލް އަޅުގަނޑުމެން މިގޮތަށް މުބާރާތް ބާއްވާ އެކުދިންނަށް އިތުރު ހިތްވަރެއްދީ، އެ މީގެ ފޯރި ދެއްތޯ ގަދަ ކުރުމީ ހަމަ އެކުދިން ވެސް އަމިއްލަ ވިސްނާނެ ކަންނޭނގެ ކުރިން އޮތް ތަނުގަ ހަމަ މުބާރާތަކަށް ބައިވެރިވެ އަދި ހަމަ ކައުންސިލުން ފަރާތުން ބަލާނެ އަޅުމެންނަށް ދެވެން އޮތް ސަޕޯޓެއް އެހީތެރިކަމެއް. އަދި ހާއްސަކޮށް އެ ކުދިންނަށް މި ރަށުގަ ތިބެގެން އެ މި އިތުރު އެކަ އަޕްސްކިލް ކުރުމާ އެއްތޯ، ފަރިތަކުރުމާ މިކަމުގަ އަޅުމެންނަށް ބަލާދޭނެ ހަމަ އޭގަ ހަމަ ކުދިންނަށް މި ހަމަ މި މިސާލަކަށް ކޯޗިން ޕްރޮގްރާމްތައް ހިންގާ އަދި ހަމަ އެއާއެއްކޮށް މި ކުޅި ތަރައްގީ ކުރަން މަސައްކަތް ކުރުން. އޭގެ ތެރެއިން ހަމަ ނެޝަނަލް ލެވެލްގަ އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ އިންޓަރނޭޝަނަލް ލެވެލްގަ އުއްމީދު ކުރަނީ. އިންޓަރނޭޝަނަލް ލެވެލްގެ މިހާރު އެބަ ތިއްބެއް ނޫންތޯ މި ރަށުގެ ބޮޑީ ބޯޑަރ އަޝްރަފްމެންނަކީ އަޅުގަނޑު މި އައިބީސީގަ ބޮޑީ ބޯޑިންގ ޕަރފޯމް ކޮށް ފުދޭވަރެއްގެ ރަނގަޅު ނަތީޖާއަކަށް ދެވިފަ ހުރި ކުއްޖެއް. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް އެއޮތީ އަނެއް ބުނަންޏާމު ޕްރޫވަން ކޭސްއެއް. އިތުރު ކުދިންނަށް ސަޕޯޓް ދެވިއްޖިއްޔާމު އިތުރު ކުދިން އިންޓަރނޭޝަނަލް ލެވެލް އެތްލީޓުން ގޮތުގަ ހެދިދާނެ ކަމުގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭ ތިދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް އުއްމީދީ ވާހަކަ. އާދެ، ތެންކް ޔޫ ވެރީ މަޗް. އޯކޭ ދޯ. ތި ކިހިނެއްތޯ މި ބޯދަނޑުގެ ތަންކޮޅެއް މި ކީކޭ ބުނާނީ، ސޯޝަލް އިޝޫސްތައް ވަރަށް މިބުނީ، ސޯޝަލް އިޝޫސް ގޭންގް ކަހަލަ އެކަހަލަ އެއްޗެހި ވަރަށް ބޮޑުވެފަ އޮތީ. ދެން މީތި ކުރިއަށް ހުއްޓާނެ ގޮތެއް ވެސް ނޭނގިފަ އޮތީ. އޮއްވާ މިކަން ފެށިގެން ވަރަށް ބޮޑަށް މިއޮތީ މައިތިރިވެގެން. އެކަމަކު އެ ވާހަކަ މިތާކު ވެސް ދެއްކޭނެ ކަންނޭނގެ. ޒުވާނުންނަށް ވަރަށް ފައިދާ ކުރި ކަމަކަށް. އެސްޕީ، މިހާރު އަހަރުމެން ލައިވް ކުރިއަށް ދާއިރުގަ ދެން ޓީވީ މި ލައިވް މެދުވެރިކޮށް ބަލަން ތިބި ހަމަ ގިނަ ބަޔަކަށް މީ ކޮން ބޭފުޅެއްކަން ވަރަށް ރަނގަޅަށް އެނގޭނެ ކަންނޭނގެ. ހަމަ ރާއްޖޭގަ ނަން މަޝްހޫރު އެތްލީޓެއް. ދެން އެންމެން ގާތްކޮށް މި ކިޔަނީ އެސްޕީ އޭ. އެސްޕީ ވިދާޅުވީމަ ދޯ އެހެން. ގެއިން ކިޔާތީވެ ދެން އެސްޕީ އެ ނަން ދެވިފަ އޮތީ. މި ރާ ޕޮލިސް ދަތުރެއްގަ މިކޮޅަށް އައީ. އައިސް އަޅުގަނޑު ޕޮލިސް އެޓޯލް ކޮމާންޑަރަކަށް ހަވާލުވެގެން އަސްލު ބޮޑު ޓާސްކެއް އަޅުގަނޑަށް ދީފަ މި ކަން ފަށާގަތުމަށް އޮތީ. ދެން އެގޮތުގެ މަތިން އައިސް އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ކުރި ކަމަކީ ރަށް ބަލާލާ ރަށުގެ ކަމަށުގަ ވާ މީހުންނާ ބައްދަލުކޮށް މި ކަންތައްތައް ކުރިއިރުގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ މި ރަށުގެ މި ހޯދަނޑުގެ މި ރާޅުގަނޑު ސަރަހައްދު މީ ވަރަށް މުހިއްމު ތަނެކޭ. ހަގީގަތުގަ އެ ބީޗަކަށް ވެފަ އަދި ރާޅު ހުރީމަ އެކީގަ މިތަން ޔުޓިލައިޒް ކުރެވޭނެ ގޮތެއް، ޒުވާނުން ކުދިންނަށް ޔުޓިލައިޒް ކުރެވޭނެ ގޮތެއް ބެލި. އެއީ ހޯދަނޑަކީ ވަރަށް ބޮޑު އާބާދީ ބޮޑުކޮށް އޮތް ޒުވާން ކުދިންތަކެއް ބައިވަރު އުޅޭ ތަނަކަށް ވީތީވެ، އަޅުގަނޑު ހިތަށް އެރީ އެ ކުދިންނަށް ބައިވަރު ކުދިންތަކެއް ކަމެއް ނެތިފަ އެހެން އެއްކަލަ މަގުމަތީ ގިނަވެގެން ދާތީ އެކީ ކޮންމެސް ކަހަލަ ކަމެއް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން މިކަހަލަ ރާޅު ޕްރޮގްރާމެއް ހަގީގަތުގަ އެކަހަލަ ވިސްނުމެއްގަ މި ފެށުނީ. ފެށުނުއިރުގަ ވީގޮތަކީ އޭރުގަ މިތަނަކަށް ރާޅާ ކުދިންނެއް ނުއެއް އަޅާ. ހަމައެކަނި އެންމެ މީހަކު އުޅެނީ އެއީ ލޮނު. މި ހޯދަނޑު އުޅޭ ލޮނު. ލޮނު އެކަނި މިހެން ދޭތެރެއަކުން ރާޅަށް ފައިބާލަނީ. އޭނައާ އެކީގަ މި ރާޅު ފައްގަނޑަށް ސީދާ ބީޗަށް ފައިބާލާ ކުދިންކޮޅެއް އުޅޭނެ މިހެން. ދެން ފަހުން އަޅުގަނޑު އައިސް އަޅުގަނޑާ ލޮނާ އެކީގަ މިހެން ފައިބައިގެން ކުދިންނަށް އެ ބިރު ކަނޑުވާލަދިން ހަގީގަތުގަ. ކުރީގަ ދެން ވުން އެކަށީގެން ވޭ ކޮންމެސް ވަރަކަށް އެއްކަލަ މިޔަރުގެ ވާހަކަ ދައްކާފަ އޮތީ މާބޮޑަކަށް މިޔަރުގެ ރައްޓެއްސެއް ނޫން. މިހާރު ވެއްޖާ މިޔަރު ވަރަށް ރައްޓެހި އެއްޗެއް. އޭގެ އެއްވެސް ނުރައްކަލެއް ނެތް. މިތަނުގަ އެހާ ދުވަސްވެގެން ރާޅާ އަޅަމުން އެހާ ދުވަސްވެގެން ދިޔައިރުގަ އަދި އެކަހަލަ ކަމެއް މެދުވެރިވެސް ނެތް. އަނެއްކާ ޑައިވް ކުރާ މީހުންނަށް އެހާ ރައްޓެހި އެއްޗެއް. އެހެން ވެއްޖާ އެކަމަކާ އެއްވެސް ހަގީގަތުގަ މި ބިރުގަންނާކަށް ނުޖެހޭ. މިހާރު އަޅުގަނޑަށް މިއަދު މި މުބާރާތަށް އައިސް ބަލާލި ބަލާލުމުން އޭރުގެ ކުދިންގެ ފެންވަރާ އަދި މިހާރުގެ ކުދިން ފެންވަރާ އޭރުގަ މި ކިޔާ ގޮތުގަ ވެއްޖާ ގާތްގަނޑަކަށް އުޅޭނީ ހައެއްކަ، ހަތް ކުދިން ވަރު އުޅޭނީ، އެހާކަށް ވަރު އުޅޭނީ. ފައިބަން އެ 2010 ވަނަ އަހަރުގެ ވާހަކަ މި ދައްކަނީ. ކުދިން ކޮޅެއް ގޮވައިގެން މިހެން އުޅެމުން އޭގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ހަރު މީގެ ތެރޭ ހޯދަނޑުގަ އުޅޭ ހަރު ކުލައިގެ މީހުން ވެސް ފޭބި. މި ކިޔާ ކީކޭ ބުނާނީ މި އާއްމު ނަމުން ނަމަ އެ މުސްކުޅިޔާ ކިޔާ މި ޒުވާން ފުރާގެ މީހުން ވެސް ފޭބި ހަގީގަތުގަ. އެމީހުން ވެސް ވަރަށް އެއްކަލަ އެކްސައިޓް ވެފަ ހުރީ މީގެ ތެރެއަށް ފޭބީ މީ އެމީހުންނަށް ވެސް ކުރެވިދާނެ ކަމެއްކަން. އަނެއްކާ މި ކުދިންތައް، މި ސްކޫލް ކުދިންތައް މީ ވަރަށް ބޮޑަށް އެކްސައިޓް ވެގެން އެމީހުން ފަށާގަތީ މީގެ ތެރޭ ކޮންމެސް ވަރަކަށް ގިނަވަމުން ދިޔަ. ގާތްގަނޑަކަށް އަޅުގަނޑު މިތަނުން 2010 ވަނަ އަހަރު ނިންމާ ދިޔައިރުގަ މި ގާތްގަނޑަކަށް 15 ވަރަށް ކުދިން އެއީ މި ބޫގީ ބޯޑާ އެކީ ގޮސް މި ބޯޑާ އެކީ ގާތްގަނޑަކަށް 15 ވަރަށް ކުދިން އެހެން އެރި ހަދާ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މިހާރަށް ބަލާލާ މިހާރު ގާތްގަނޑަކަށް 30 ކުދިންނާ 35 ކުދިން އެ ދޭތެރޭގެ ވަރަކަށް އެބަ މާލޭ ރާޅުގަނޑަށް ފައިބާ ވަރަށް އެބަ ފައިބާ. އަނެއްކާ މި ކުދިންގެ، ޔެސް، 16 ކުދިން 16 އަހަރު ފަހުން. 16 އަހަރު ފަހުން. ގިނަވެއްޖެ. އެއާއެކީ މިސާލަކަށް މިއަދުގެ ހީޓްތަކަށް ބަލާލީމަވެސް ހަމަ ހީޓެއްގެ ވާދަކުރާ ކުދިންގެ އަދަދުވެސް ހަމަ އިތުރުވެއްޖެ. އޭގެ ތެރޭގަ ފުވައްމުލަކަށް ނިސްބަތްވާ ހަމަ ގިނަ ކުދިން. ގިނަ ކުދިންތަކެއް. އަނެއްކާ މީގެ އެންމެ ބޮޑު އުފަލަކީ މި ފުވައްމުލަކަށް ނިސްބަތްވާ ކުއްޖަކު އެބައުޅޭ މިހާރު ނެޝަނަލް ޓީމް މުސާރަ ލިބޭ ގޮތަށް ހުރި އެތްލީޓެއް. އެހެންވީމަ އެވެސް ވަރަށް ރަނގަޅު ފާލެއް. އަނެއްކާ މި ބަލާލި ބަލާލުމުން މި އިނގޭ އެއްޗަކީ މި ފުވައްމުލައް ކުދިންނަކީ އެހެން ތަންތާގަ މި ރާޅާއަޅާ ކުދިންނަށް ވުރެ ހުނަރު މާ ރަނގަޅު. އެމީހުންގެ ބިރުކުޑަކަމާ އެކަން ބިރުކުޑަކަމޭ ބުނަނީ އެމީހުން އެ ކުރާ ހިތްވާލެއް ބޮޑުކަމުން އެމީހުން އެ ކަމުގެ ތެރެއަށް ވަދެ ހުރި ވަރު އަސްލު ބަލާލާފަ އިނގޭ. ދެން އޭރަށް މިހާ 2011 މިހާރު މި އަޅާކީ ދޯ. އޭރުގެ ދެން ހުންނާނެތާ އަދި ރާޅުގަނޑާ އެހެން ތަންތަނާ ވެސް ހަމަ ބަލާ އެ ހުރިހާ އެއްޗެއް ފެނިފަތާ ހުންނާނެ. އެސްޕީމެން ދެން ކުޅިވަރާ މިކަންކަމުގެ ވާހަކަ ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އޭގެ ތެރޭގަ މި ކިޔަން ވެއްޖެޔާމަ އޭގަ ހުންނާނެ ގިނަ ފަހަރަށް ރަނގަޅަށް ނުކިޔިފަގެން. އެކަމް މިބުނާ އެއްޗަކީ މި ރާޅާ އެ ރާޅާ އެ ތަފާތު ވީމާ މި ހުރިހާ އެއްޗެއް ވެސް ތަޖުރިބާ ކުރެވިފަތާ ހުންނާނެ. ތިބުނާހެން މި ފުވައްމުލަކުގެ ކުދިންނަށް ވަރަށް އަނެއްހެން ބުނަންޏާ ރައްޓެހިވާނެ މި އަންނަ ތަފާތު މި ރާޅު. މި އޭގެ ކޮން ގޮތަކަށް ތަފާތު ފާހަގަ ކުރަނީ؟ މި ހަގީގަތުގަ މި ފުވައްމުލަކު ރާޅަކީ މީ ވަރަށް ރީތި ކްލީން ރާޅެއް. ހަގީގަތުގަ. މި ފުވައްމުލަކު މި ސީޒަނަލް އެއްޗެއް ގޮތަށް މި މިތަނަށް އަންނަނީ. އަންނައިރުގަސް އެކަމަކު މި ބުނާ ސީޒަންކޮށް އަންނައިރުގަ މިތާގަ މި ސަރަހައްދުގަ އެންމެ ރީތި ރާޅު ތެރެއިން އެއް ރާޅަށް ވާނެ މީ. އެ އަޅުގަނޑު ވެސް އެ ދުވަސްވަރު އައިސް މިހެން އަޅާ ހެދި މި ކުދިންނާ އެކީގަ އުޅުނުއިރުގަ އެއީ މި ރަށުގެ ހަމަ ދެފަރާތަށް ވެސް މި ރާޅު އާދެ. އެންމެ ބޮޑުކޮށް އަންނަ ސީދާ ހަމަ ކަނޑުން އެ އަންނަ ގޮތަށް އައިސް އުރަ ފަށަން ބިންދާލާ ވަރަށް އާދެ. އެ އަޅުގަނޑުމެން މި މުބާރާތް ފެށިއިރުގަ ކޮންމެސް ވަރަކަށް އެ ފެނިގެން އެ ދިޔަ ގާތްގަނޑަކަށް އެކަހަލަ ރާޅުތަކެއް އެ ފެނިގެން އެ ދިޔަ. އެ ވަރަށް ބިޔަކޮށް ރީތިކޮށް މިހެން ދުއްވާލޭ ކަހަލަ ރާޅު އެތަނަށް އާދެ. އެހެންވީމަ ހަގީގަތުގަ މި ފުވައްމުލަކީ ހަމައެކަނި ޑައިވެއް ނޫން. އަދި ރާޅުވެސް ސީޒަނަލްކޮށް މިހެން އަންނަ ރާޅަށްވެސް ހަމަ އަންނަން ހަމަ ވަރަށް ރަނގަޅު ތަނެއް މީ ހަގީގަތުގަ. އެހެންވެ މި ބައިވެސް ޑިވެލޮޕް ކުރެވޭނެ މިތާގަ. މިތާގަ ވަރަށް ބޮޑު ޕޫލެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާޅު ވަރަށް ރަނގަޅު ހަމަ ޕޫލެއް ވަރަށް ރަނގަޅު ފެންވަރަކަށް ގެނެވޭނެ މިތާ ކުދިންނަށް. މި ގައުމީ މުބާރާތަކަށް ދެން ތި އާދެވުނީ އޭގެ 16 އަހަރު ފަހުން. އާދެ. ގައުމީ މުބާރާތެއް ދެން މިރަށުގަ ރާޅު ގައުމީ މުބާރާތެއް ބޭއްވުމަކީ ވެސް މިވެސް ދެން ހަމަ މި ސަރަހައްދުގަ ހާއްސަކޮށް މި ރާޅާ އަޅާ ކުދިންގެ ވަރަށް ބޮޑު އަނެއްހެން ބުނަންޏާ ހުވަފެނެއް ބޭނުންވި ކަމެއް. އެކަން މިއަދު ކުރެވިގެން ދާއިރު މި ހިތަށް އަރަނީ އޭރާ މިހާރާ ބަލާއިރު އެ ކުދިންގެ މި ކަންކަމުގަ ބައިވެރިވުމާ، ހާއްސަކޮށް ކުޅިވަރެއްގެ ގޮތުގަ ރާޅާ އެޅުމާ، އެ ބޮޑު ބަދަލުތަކެއް އަތުވެއްޖެ ބާއޭ. އޭގެ ތަޖުރިބާ އެންމެ ރަނގަޅަށް ކުރެވިފަ ހުންނާނެ. ޔާ، ޔާ. ވަރަށް ބޮޑު ބަދަލުތަކެއް އަސްލު އައިސް ކަންނޭނގެ. މިހާރު އަޅުގަނޑުމެން ބަލާލާއިރުގަ މިހާރު ބަލަމާ ހިނގާ ހޯދަނޑު މީ ކުރީގަ އަޅުގަނޑު މިކޮޅުގަ މި އުޅެނީ 2010 ވަނަ އަހަރުގެ ވާހަކަ މި ދައްކަނީ. އެހެން އަވަށަކުން މި އަވަށަށް ކުދިން އަންނާކަށް ބޭނުން. ދެން ކުޑަ ކަންތައްތަކެއް ބަލާ ކަންތައްތަކެއް ހުރީމަ އެކީ ދެން އެ ވާހަކަ މިކަހަލަ ތަނެއްގަ ދައްކަމުގެ ބޭނުމެއް ނެތް. އެކަމަކު މިހާރު މިއޮތީ ހޯދަނޑަކީ ނަމޫނާ ތަނަކަށް ވެފަ. ނަމޫނާ ތަނަކަށް ވެފަ. ކުދިންގެ ސްކިލްއާ އެއްޗިހި ރަނގަޅު، މޮޅެތި ކުޅުންތެރިންތަކެއް އުފެދޭ ތަނަކަށް ވެފަ. އެހެންވީމަ އެހެން އަވަށްތަކުން ވެސް މީހުން އެ ބަލާގަނެ، އެހެން އަވަށްތަކުގެ ކުދިން އެއްވެސް މިތަނަށް އައިސް، އަދި ބެލެނިވެރިން ވެސް އައިސް އެ ސަޕޯޓް ލިބި. އެ މިތަނުން މިއަދު މި ފެނިގެން މި ދަނީ އޭގެ އެންމެ މުހިއްމު އެއް ކަންތައް ބެލެނިވެރިން އެހާ ގިނަ ބެލެނިވެރިން އަމިއްލައަށް ގޮވާ މި ބުނެ ބޭރު ރާޅެއް ބޭރޭ ބޭރޭ ބޮޑޭ ބޮޑޭ ފަހަތަށް ފަހަތަށް. މީ ބެލެނިވެރިންގެ ސަޕޯޓް ވަރަށް ބޮޑުކޮށް މިތަނުން ލިބިގެން ދަނީ. އެހެންވެ މީ ވަރަށް ހެޔޮ ފާލެއް ހަގީގަތުގަ މި ކުޅިވަރު ކުރިއަރައިގެން ދާން އެ ބެލެނިވެރިން މި ތިބީ ކުދިންނާ އެކީގަ. އެހެންވީގަނޑު މުޅި ރައްޔިތުން މި ތިބީ ހަމަ މި ކަމަށް ހުސްކޮށްލަން އެކީ ތައްޔާރު. މި ނުދައްކާ ވާހަކަ އެކަމަކު މި ހިތަށް އެރީ އޭގެ ކޮންމެސް މިންވަރެއް ރަނގަޅޭ. އެއީ އަބަދުވެސް މި ވާގޮތަކީ ކުޅިވަރު ކުޅެންޏާ މި ގަބޫލު ކުރަނީ ހުސް ކުޅިވަރަށޭ ދަނީ. އެކަމަކު އޭގެ ފަހަތުގަ އެބަ އޮތް ފޮރުވިފަ އޮތް އެހެން އަނެއް ބުނަންޏާ ހާސިލު ކުރަން ބޭނުންވާ އެހެން މަޤްޞަދެއް. މިސާލަކަށް މި ސިޓީ ކައުންސިލަށް ބަލާއިރު އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ މުޅި އަހަރަށް ރާވާލައިގެން ބައިވަރު ކުޅިވަރުތައް އެބަ ރާވަން. ރާވާއިރުގަ މި ވާގޮތަކީ ޒުވާނުން މިކަމުގެ ތެރޭގަ ދީނީ ކަންކަމާ އެއްވަރަށް ހަމަ ދީނީ ކަންކަމުގެ ހަމަ އެހާ ޕްރޮގްރާމްތައް އޮންނާނެ. އޮންނައިރުގަސް މި ކުޅިވަރުވެސް ރޭވި މި ވާގޮތަކީ އެހެން ކަމަކަށް އަސްލުގަ ދާނެ ވަގުތެއް ނޯންނާނެ. އާދެ، އާދެ. އޭތި އެންމެ ރަނގަޅަށް އެނގޭނެ ހަމަ ތިބެ. އަދި މިހާރު މަސައްކަތް ކުރާ ދާއިރާއިން ވެސް އެނގޭނެ ކަންނޭނގެ ޕޮލިހުގަ މަސައްކަތް ކުރައްވަނީ. އަދި ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިޔާމު މި ޒުވާން ކުދިންނަކީ މި ހަގީގަތުގަ އެމީހުންނަށް އަޅުގަނޑުމެންގެ މި ހުރި ލެވެލްއުން ރެސްޕެކްޓެއް އެމީހުންނަށް އެބަ ދޭންޖެހޭ. އަޅުގަނޑުމެން ހަރު މީހުން އެބަ ރެސްޕެކްޓް ކުރަންޖެހޭ ކުދިން. އެކުދިން ވެސް ކަންތައްތަކެއް ބޭނުންވާނެ. އެހެންވީމަ، އެކުދިން ހަމަ އެއްކަލަ، އެކުދިންގެ ފަރާތުން ކަމެއް ފެންނައިރަށް ހަމަ ސީދާ ހަޅޭއްލެވުން ބެވުން މިހެން ދާ ކަމަށް ވަންޏާ އެހާ ރަނގަޅެއް ނުވާނެ. އެމީހުންނަށް ކޮންމެސް ކަމެއް ކޮށްދީފަ، ދެން އަޅުގަނޑުމެން އެމީހުން ލައްވާ އެކަންކަން ރަނގަޅު ކުރަން ބުނެފިއްޔާ ވަރަށް ފަސޭހަވެގެން ދާނެ. ރަށެއްގެ ކައުންސިލުން އެހެންނޫނިއްޔާމު އެ ތަނެއްގެ އޮންނަ ކަމުވޮށިގެންވާ މީހުން މިކަންކަމަށް ވިސްނާ ކުރިޔަށް ގެންގޮއްސިއްޔާ މި ރަށުތެރޭގެ މި ހުންނަ ކަންކަން ރަނގަޅުކޮށްލަން ވަރަށް ފަސޭހަވެގެން ދާނެ. ސްކޫލުގަ އުޅުންއިރުގަ މި އެސްޕީ އަޅުގަނޑު އޭރު ދެން ފެންނަނީ އެތްލީޓެއްގެ ގޮތުގަ ފެނޭ. މިއަދާ ހަމައަށް އައިރުވެސް ހަމަ އަނެއްހެން ބުނަންޏާ ވަރަށް ކިޔަމާ ހިނގާ ޅަކޮށްނޭ ފެންނަނީ. މީގެ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާނެ ކަންނޭނގެ ކުޅިވަރު. ކުޅިވަރު މީހާ ޝޭޕް ކުރަނީ ކިހިނެއް؟ ހަގީގަތުގަ އެ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މި އަޅުގަނޑަކީ މީ ވަރަށް ކުޑައިރުއްސުރެ މިހެން ކުޅިވަރު ތެރެއިން ހަމަ މިހެން އައިސް ހުރި މީހެއް. އެއްވެސް އިރެއް މި ލިބުނީ. މި ކީކޭ ބުނާނެ މި ޕްރެކްޓިކަލީ މި އެއްވެސް ކަހަލަ ކުޅިވަރެއް ނުކުޅެ އެއްވެސް އިރެއް ދޫނުކޮށްލަން. މިހާ ހިސާބަށް އެއަރު ގޮސް އަޅުގަނޑު ހަފްތާއަކު މަދުވެގެން ހަތަރު ފަހަރު އެހެން ތިން ފަހަރު ނަމަވެސް ކޮންމެސް އެކްޓިވިޓީއެއްގެ ތެރޭ ދާނެ. އެ މުހިއްމު ކަމެއް. އެ މީހާ މި ސްޓްރެސްފުލްކޮށް މިހިން މި ބުނި ސްޓްރެސްގެ ތެރޭގަ މިހިން ދިއުމުގެ ބަދަލުގަ އެ ސްޓްރެސް ފިލުވާލަން އެންމެ މުހިއްމުކަން ދޭ އެއްކަމަކީ މީ މީހާ ފިޒިކަލް ވުން ހަގީގަތުގަ. އޭގެ ތެރެއިން ނުކުންނަ ކަމަށް ވަންޏާ ހަގީގަތުގަ މީހާގެ ސްޓްރެސްއާ އެއްޗެހި މަޑުމަޑުން ދާނެ. ހަމަ އޭގެ އިތުރުން މީހާގެ ލުކް ރަނގަޅުވުމަށް ލިބޭ އެންމެ ބޮޑު ފުރުސަތަކީ އެއީ ފިޒިކަލް ކަންކަމުގެ ތެރޭގަ އުޅުން ހަގީގަތުގަ. އެއީ އެއްކަމަކަށް ވެގެން ނުވާނެ. އެ ޖެހޭނެ ތަފާތު ހަރަކާތްތަކަކަށް ވާން. އަބަދު ދުވީމަ ސަކަރާތް ވާނެ، އަބަދު މޫދަށް އެރި ފެތީމަ ސަކަރާތް ވާނެ. އެހެންވީމަ މި ހަރަކާތް ޖެހޭނެ ބައިވަރު ހަރަކާތްތަކަކަށް ވާން. އެއްކަމަކަށް މީހާ ހުސްނުވާނެ. އެއީ ވަރަށް މުހިންމު ކަމެއް. މީ އިތުރަށް ހަމަ އަބަދުވެސް މި އިވެނީ ކަންނޭނގެ މިހާރު ގޭންގެއަށް ނާރާ އަބަދު އެބަ ގިނަވެޔޭ. އަދި ހާއްސަކޮށް ޒުވާނުންނާ މި ތަންކޮޅެއް ޅަ ކުދިން ވެސް އެބަ ހަމަ އެއްކަ ގޭގަ ތިބެގެން ސްކްރީނަށް ގޮސް ދެވި ހިފުމާ މިކަންކަމުގެ ތެރޭ. އެކަ ކުޅިވަރު މި އަލްޓަނޭޓިވް އަކަށް ވެދާނެ ބާއޭ ނޫނީ ވާނެކަން އެބަ އެނގޭ. އެކަމް އޭގެ ތަޖުރިބާއިން ކިހިނެއް ވާނެ؟ ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވެސް އަޅުގަނޑުމެންގެ މި ގޭންގެއަށް ނާރާ ބަލިތައް މި ނަންބަރަށް ބަލާލާއިރު މި އެއް އަހަރުން އަނެއް އަހަރުން ގާތްގަނޑަކަށް 2016 ވަނަ އަހަރު، 17 ވަނަ އަހަރު ވަންދެން ވަރަށް މައްޗަށް ގޮއްސަ ގޮއްސަ މިހާރު ކޮންމެސް ވަރަކަށް ދަށަށް ދާން ފަށާފަ. އެއީ ކޮންމެސް ވަރަކަށް މި ހެލިފެލިވުން އުޅުމާ އެއްޗެހި ތަންކޮޅެއް ބޮޑަށް މި ޕްރަޔޮރިޓައިޒް ކޮށްގެން އެކަންތައްތައް ކުރިއަށް ގެންދާތީއަކީ. އެކަމަކު އަދިވެސް އެންމެ އެކަށީގެންވާ ވަރަކަށް ނޫން މި ދަނީކީ. އަޅުގަނޑުމެން ޕޭރެންޓުން ލެވެލްގަ އަދި އެކަށީގެންވާ މީހުން ލެވެލްގަ ކަންކަން މި ރާވާ ހިންގާ މީހުން މިބުނި ގައުމުގެ މި ހުރި ސަރުކާރު ލެވެލްގަ ވެސް އެބަ ވިސްނަން ޖެހޭ މި ކުދިންނަށް ބައިވަރު އެކްޓިވިޓީސްތަކެއް ކުރެވޭނެ ކަހަލަ ގޮތަށް ކަންތައްތަކެއް މި ހުންނަ. އަބަދު އެއްކަމެއް ނޫން. އެއީ އެ ކުދިން މަޖާކޮށް ކުރިއަށް ގެންދެވޭ ކަހަލަ އެކްޓިވިޓީސްތަކަށް ވާން ޖެހޭ. އެ މަޖާ ކުރުން މީ މުހިއްމު ކަމެއް. މަޖަލާ އެކީގަ އެކްޓިވިޓީގަ ދާ ކަމަށް ވަންޏާމު ކުދިން ޑިވެލޮޕް ވާނެ، އެގޮތުން ކުރާ ހިތްވެސް ވާނެ، މަޑަކުން ވެސް ނުހުންނާނެ އެމީހުން. އެހެންވީމަ އެއްކަލަ ސްކްރީން ހިފައިގެން އިންނަ ޓައިމް މަދު ކުރެވޭނެ އަޅުގަނޑުމެންނަށް އެމީހުން އެންޖޯއި ކުރާ ކަހަލަ ކަންތައްތަކެއް މީގެ ތެރެއަށް ވައްދައިގެން. އެ ޕާކްތަކުގަ ވެސް އެކަހަލަ އެއްޗެހި ހުންނަންވީ. އެހެން ނޫނީ ވަކިވަކިން ހަދާ މި ގޭތެރޭގަ ވެސް އެކަހަލަ ކަންތައްތައް ހުންނަންވީ. އެހެންވެ މި ވިސްނުން ވިސްނައިގެން ކުރިއަށް ގެންގޮއްސިއްޔާމު އަޅުގަނޑުމެން ތިބުނާ ކަންތައްތައް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. މީގެ އިތުރަށް ހަމަ ހިތަށް އެރިން 16 އަހަރު ފަހުން އައިރުގަ ފޯމުލަކޭ އޭނަ. ހަގީގަތުގަ މި 16 އަހަރު ފަހުން އައިރުގަ ފޯމުލަކު މިހާރު އެ ކުރީގަ ވެއްޖާމު އަޅުގަނޑު ކުރީގަސް މި ވާހަކަ ދެންނެވި ދޯ މި އެއް އަވަށާ އަނެއް އަވަށާ ކުޑަކޮށް އުނދަގޫ ކަމެއް ހުރޭ މި ގުޅިގެން ދާ. އެކަމަކު ވެސް ކަމެއް އައިސްޔާ މިހެން ކުރިއަށް ދޭ. އެކަމަކު މިހާރު ފާހަގަކުރޭ ކަމަކީ އެ ބަދަހިކަން މި ފޯމުލަކުގަ އިތުރަށް ބަދަހި ވެގެންނޭ ދަނީ. އެއް އަވަށާ އަނެއް އަވަށާ މި އޮންނަ. އެހެންވީމަ އެއީ ހަގީގަތުގަ އެހެން ރާއްޖެތެރޭ އެހެން ރަށްރަށަށް ވުރެ ބޮޑަށް މި ރަށްރަށުން މި ކަންތައްތައް ފެނިގެން ދާތީ ވަރަށް ހިތްހަމަ ޖެހޭ ކަމެއް އެއީ. އަނެއް މި ޖުމްލަކޮށް ބަދަލުތަކެއް ވެސް އައިސް ހުރި، އެބަ ހުރިތާ ދޯ؟ އޭރާ މިހާރާ ބަލާއިރު ފޯމުލައް ހާއްސަކޮށް އަންނަން ބޭނުންވާ މީހަކަށް ކިހިނެއް ކިޔާދޭނެ؟ ދެ ތަޖުރިބާ މިހާރު ކުރެވޭނެ. އެ މީގެ 16 އަހަރު ކުރިޔާ މިހާރާ. އެހެން ދެން އަންނަން ބޭނުންވާ މީހަކަށް ކިހިނެއް ފޯމުލައް ކިޔާދޭނެ އަންނަން ޖެހޭ ސަބަބަކީ؟ އަންނަން ޖެހޭ ސަބަބަކީ މި މިތާގެ މީހުން ރައްޓެހިކަމާ، އެހެން މެހެމާންދާރީކަމާ، މި ހުރިހާ ކަމެއް އެއީ ވަރަށް މުހިންމު ކަމެއް. މި ރާއްޖެތެރޭ ބައެއް ރަށްރަށުން އުވިގެން ދާ ކަމެއް ހަގީގަތުގަ. އެ އެއްވެސް ކަމަކަށް މީހުން ބީރައްޓެހިވެފަ މީހުން ހުންނާކަށް ނުވެއްޖެހޭ ހަގީގަތުގަ. އެމީހުން އަމިއްލައަށް އެބަ އައިސް، އެމީހުން އެ ކޮން ކަމަކަށްކަން ބޭނުން ވަނީ، އެ ބޭނުންވާ ކަމެއް އެމީހުން ފަރާތުން އެބަ ފޯރުކޮށްދޭ ހަގީގަތުގަ. އެހެންވީމަ އެއީ ވަރަށް މުހިންމު ކަމެއް ކަންނޭނގެ. އަނެއްކާ މި ވަރަށް ގްރީނީކޮށް އޮންނަ ތަނެއް މީ. އެހެން މި ރަށްރަށަށް ވުރެ ބޮޑަށް މި ރަށުގެ އިސްކަން ދޭ ކަންނޭނގެ މި ގްރީން ކަން ހިފަހައްޓަން ހަގީގަތުގަ. އެހެން ވެއްޖާމަ އެއީ ވެސް ވަރަށް ރަނގަޅު ކަމެއް. އަނެއްކާ މި ވަރަށް ކްލީންކޮށް މި އޮންނަނީ، މުޅި ރަށް ސާފްކޮށް ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެ މަދު ރަށެއްގަ މިހާރު ފެނިގެން ދަނީ. އެހެންވެ މިހާ ބޮޑު ރަށެއް މިހާ ކްލީންކޮށް ބޭއްވުމަކީ މީ ވަރަށް އުނދަގޫ ކަމެއް. ހާއްސަކޮށް ކައުންސިލުން އެ ކުރާ މަސައްކަތާ ރައްޔިތުން އެ ކުރާ މަސައްކަތް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބަލައިގަންނަން. ވަރަށް އުފާވެއްޖެ ދިމާ. ކޮންދުވަހު ފުރަނީ؟ އަޅުގަނޑު ފުރަނީ މާދަމާ. އެ ފޯމުލަކަށް މިހާރު އައިސްގެން ނުވާނެ ދެ ދުވަހަކަށް. އިނގޭ އެއީ މިހާރު އަބަދުވެސް މި ކިޔާ އެއްޗެކޭ. އަޅުގަނޑަށް މިހެން އާދެވިއްޖެ ފުދޭވަރަކަށް. އެކަމަކު އާދެވުނު ކަމުގަ ވިޔަސް ދެން ވަރަށް ހިތްހަމަ ޖެހޭ މިރަށަށް އަރާލީމަ އެ ވާ މިބުނި ހިތްހަމަ ޖެހުން ހަގީގަތުގަ އެހެން މީހާ ހުރިހާ ކަމެއް މިހާރު ރިލެކްސް ވެ، ރިލެކްސް ވެލާ ހުންނަނީ މީހާ. އެ ފެހިކަމާ އެކީގަ އެ ފްރެޝް އެނާޖީއެއް އަސްލުގަ. ފްރެޝް އެނާޖީއާ ހަމަ މުޅިން މީހާ ބަދަލުވެގެން ދަނީ. ވަރަށް އުފާވެއްޖެ ފޯމުލަކުން ބައްދަލުވީމަ. އުއްމީދު މި ކުރަނީ އަދި ދިމާވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. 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 Thank you, sir. Thank you so much. Thank you. މި ރާޅު މުބާރާތް ކުރިއަށް ދާއިރު އަޅުމެން ދެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އެކި އެކި މައުލޫމާތުތައް ގެނެސް ދެމުން ދާނަން. އަދި މިހާރު ކުރިއަށްދާ ހީޓާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ވެސް ހަމަ ގެނެސްދެމުން ދާނަން. އޯކޭ ދޯ. Of surfing, diving, and soaking up the sun, there's nothing better than coming back to a quiet and luxurious place to relax and unwind. Just a 2-minute walk from the beach, Ataraxis is one of Fuamula's best hotels, boasting premium ensuite rooms with private balconies. Downstairs is the Spot restaurant, where you'll find gourmet meals for breakfast, lunch, and dinner. The best part of Ataraxis Hotel is its rooftop bar, complete with a gym, two saunas, and a jacuzzi, making it the perfect spot to end your day and watch the sunset. ވަރަށް ޗެމްޕިއަން ވާނެ. ކޮބާ މި ހީޓު ނަގާ؟